ఇంకొక ఎంఓ చెప్పారు మీరు, OLX. ఇప్పుడు కేవైసీలో ఇంకో టైప్ ఉంది. ఇదేమో యాప్స్ డౌన్లోడ్ చేస్తారు. రెండోది మేము ఒక లింక్ పంపిస్తాం, ఆ లింక్లో ఓపెన్ చేసి మీరు ఇన్ఫర్మేషన్ ఇస్తే అప్డేట్ అయిపోద్ది అంటారు అని గూగుల్ ఫామ్ పంపుతున్నారు. గూగుల్ ఫామ్ కూడా సేమ్ ఇదే టీమ్ వ్యూవర్ టైప్లోనే. గూగుల్ ఫామ్ అంటే ఎవరైతే పంపుతారో ఆ పంపిన తర్వాత మన ఇన్ఫర్మేషన్ అంతా అందులో సబ్మిట్ చేసి సబ్మిట్ కొట్టామంటే ఎవడు పంపితే వాడికి వెళ్ళిపోద్ది. మీ కార్డ్ ఇన్ఫర్మేషన్ ఇక్కడ ఎట్లయితే తీసుకుంటాడో గూగుల్ ఫామ్లో కూడా ఆ ఇన్ఫర్మేషన్ అడుగుతాడు. వీళ్ళు మొత్తం ఎంటర్ చేసేస్తారు. ఎంటర్ చేసిన తర్వాత అది సబ్మిట్ కొట్టంగానే ఇన్ఫర్మేషన్ మొత్తం వెళ్ళిపోతుంది. వెళ్ళిపోతే కార్డ్ నెంబరు, CVV నెంబరు అన్నీ తెలుస్తున్నాయి. దాంతో PVS ట్రాన్సాక్షన్ చేసుకుంటున్నాడు. ఓటీపీలు వస్తే ఓటీపీలు కూడా ఎంటర్ చేపిస్తున్నాడు వాటిల్లో. మీకు తర్వాత మళ్ళీ ఇంకో ఫామ్ అంతా అది ఎంటర్ చేయండి అంటాడు. అందులో ఓటీపీలు ఎంటర్ చేస్తారు వీళ్ళు. ఓటీపీలు ఎంటర్ చేసుకుంటే వాడికి కనపడుతుంటే కొంతమంది ఏమో ఫోన్ చేసి మీకు ఆథెంటికేషన్ కోడ్ పంపించాం చూడండి అంటాడు. అక్కడేమో ఓటీపీ అని వస్తుంది. ఇతను చెప్పడం ఏమో ఆథెంటికేషన్ కోడ్ పంపించాం మీది అప్డేట్ అవడానికి అంటాడు. వీళ్ళు అదే ఆథెంటికేషన్ కోడ్ అనుకొని చెప్పేస్తారు. చెప్పేస్తే ట్రాన్సాక్షన్ సక్సెస్ఫుల్ అయిపోతుంది. తర్వాత డబ్బులు పోయినట్లు తెలుసుకొని మన దగ్గర కంప్లైంట్ చేయడానికి వస్తారు. ఈ రెండు రకాలుగా కూడా గూగుల్ ఫామ్ ద్వారా ప్లస్ యాప్స్ డౌన్లోడ్, ఓకే, ఈ రెండు రకాలుగా ఈ కేవైసీ అప్డేషన్ దీంట్లో ఎక్కువ చీటింగ్ చేస్తున్నారు. కాబట్టి ఒకటే గూగుల్ ఫామ్ ఎవరన్నా పంపించారు అంటే కనుక మనం ఎట్టి పరిస్థితుల్లో అది ఫిల్ చేయకూడదు. గూగుల్ ఫామ్ ఏంటంటే మనం ఎవరైతే పంపుతారో వాళ్ళకి మనం చెప్పే ఇన్ఫర్మేషన్ అంతా పోద్ది. కానీ కొన్ని యాప్స్లో అంటే కొన్ని ఫైనాన్స్ కంపెనీలు లోన్ అప్రూవల్ స్పాట్గా లోన్ ఇస్తుంటాం, లేదా 2 నిమిషాల్లో మీ లోన్ అప్రూవల్ అవుతుంది, మీరు గూగుల్ ఫామ్లో జస్ట్ డిజిటల్ అప్లికేషన్ ఫుల్ చేయడానికి పంపిస్తుంటారు. అందులో డేట్ ఆఫ్ బర్త్ అడుగుతారు, మదర్ పేరు, ఫాదర్ పేరు అడుగుతుంటారు, ఉన్న ఏరియా ఆఫ్ మొబైల్ నెంబర్ అడుగుతారు. మరి వాటి మీద చేయొచ్చా? అంటే కొన్ని జెన్యున్గా లోన్లు ఇచ్చే వాళ్ళు కూడా ఉన్నారు. ఇట్లా తక్కువ అమౌంట్లు బిలో 1 lakh లోన్లు ఇస్తున్నారు. ఇట్లా అంటే వీళ్ళ సిబిల్ స్కోర్ చూసుకుంటారు. వీళ్ళ బ్యాంక్ ట్రాన్సాక్షన్స్ బాగానే ఉంటే కనుక వీళ్ళు కొన్ని మెసేజ్లు మాత్రం అబౌవ్ 25 lakhs కూడా ఇమీడియట్గా అది ఉంటుంది. 25 lakhs అబౌవ్ లోన్ శాంక్షన్ అయింది మీకు అని పెట్టినారు అంటే చీటింగే. అంత ఆన్లైన్లో లోన్లు ఎవరు అట్లా 25 lakhs ఏం వెరిఫై చేసుకోకుండా లోన్లు ఇచ్చేసినాడు, సంతకాలు కూడా లేకుండా అంటే కనుక అది పక్కా చీటింగే ఉంటుంది. ఓకే, ఇవి కాకుండా కొత్తగా ఇంకొక ఇప్పుడు మనకి ఈ లోన్ ఫ్రాడ్లో ఎట్లా అంటే ఫస్ట్ వీళ్ళకి 5 lakhs లోన్ అని కాల్ చేస్తారు. వీళ్ళు సరేనంటారు. అన్న తర్వాత ముందు మీ బయోడేటా, ఈ రెసిడెన్షియల్ ప్రూఫ్, ఆ ప్రూఫ్, ఈ ప్రూఫ్ అని ఆధార్ కార్డు అవి తీసుకుంటారు. ముందు బేసిక్ ఏంటంటే ఏం డిమాండ్ చేయరు. మీరు ఏమి కట్టపని లేదు, మీకు 5 lakhs ఈజీగా శాంక్షన్ అయిపోయింది. తర్వాత దీనికి సెక్యూరిటీ కూడా ఏం అవసరం లేదు, షూరిటీస్ అవసరం లేకుండా ఇచ్చే మాది ఒకటే, ప్లస్ ఇంట్రెస్ట్ కూడా 3% అంటారు. 3% షూరిటీస్ లేదంటే మన వాళ్ళు ఏమనుకుంటారంటే ఎగ్గొట్టినా కూడా నడిచిపోద్దులే అనే దీంతో ఎక్కువ మంది వీటికి మొగ్గు చూపుతున్నారు. తర్వాత చిన్నగా కొంచెం కాన్ఫిడెన్స్ వచ్చిన తర్వాత రిజిస్ట్రేషన్ ఫీజు అని చెప్పి ఒక తక్కువ అమౌంట్ రిజిస్ట్రేషన్ ఫీజు కట్టాలంటారు. ఆ రిజిస్ట్రేషన్ ఫీజు కట్టిన తర్వాత ప్రాసెసింగ్ స్టార్ట్ అయిపోయింది, మీకు 5 lakhs లోన్ శాంక్షన్ అయిపోయింది, కాకపోతే ఈ 5 lakhs రిలీజ్ చేయాలంటే దీనికి ఇన్కమ్ ట్యాక్స్ కట్టకపోతే రిలీజ్ చేయరు అంటాడు. ఆ ఇన్కమ్ ట్యాక్స్ కొంత కట్టించుకుంటాడు. తర్వాత ఇన్కమ్ ట్యాక్స్ అయిపోయిన తర్వాత GST కట్టాలంటారు. ఒక GST కట్టిస్తారు. GST కట్టిన తర్వాత మీరు సెంట్రల్ GST కట్టారు, స్టేట్ GST కట్టలేదు, మళ్ళీ అది కట్టాలంటారు. ఇది అయిపోయిన తర్వాత ఇప్పుడు ఫస్ట్ కట్టిన అమౌంట్ వీళ్ళు ఫస్ట్ ఒక 20 చెప్పారనుకోండి, మేము 20 కట్టలేమంటే 10 వేయండి అంటాడు. ఈయన 10 వేస్తాడు. తర్వాత లాభం లేదా ఆ 10 కూడా వేస్తేనే అవుద్ది, లేకపోతే కాదంటాడు. తర్వాత ఇంకో 10 వేస్తాడు. తర్వాత ఏం చెప్తాడంటే మీరు ఫస్ట్ కట్టాల్సిన 20,000ని 2 విడతలుగా పంపించారు, అక్కడ తేడా వచ్చింది, 2 విడతలుగా పంపిస్తే మా వాళ్ళు ఒప్పుకోవట్లేదు, కలిపి మళ్ళీ ఒకసారి 20,000 వేయండి అంటాడు. అంటే ఫస్ట్ 20 పోయింది, ఇప్పుడు ఇంకో 20 మళ్ళీ వేయించుకుంటాను ఎట్ ఎ టైం. ఇట్లా రకరకాలుగా ఏదో ఒక వంక చెప్తానే ఉంటారు. చెప్పి 5 lakhsకి 5.5 lakh 6 lakhs డబ్బులు వేసిన వాళ్ళు ఉన్నారు. తెలియకుండా కొంచెం అమౌంట్స్, వీళ్ళకి వచ్చే అమౌంట్ 5 అయితే దానికంటే ఎక్కువ వాళ్ళకి ఇచ్చేస్తున్నారు.
ఫైనల్గా చూస్తే లోను వీళ్ళకి వచ్చిందా వాళ్ళకి వచ్చిందా అర్థం కాని పరిస్థితి అయిపోతుంది. ఇట్లా మోసపోతున్నాను అనమాట. ఇది ఇంకొక మోడల్ చెప్పారు మీరు ఎంబో OLX అని. OLXలో ఇప్పుడు ఈ OLX ఫ్రాడ్ అంతా కూడా రాజస్థాన్లో ఉండేవాళ్ళు చేస్తున్నారు. రాజస్థాన్లో కూడా భరత్పూర్, ఆల్వార్ డిస్ట్రిక్ట్స్, తర్వాత మేవత్ అని చెప్పేసి హర్యానాలో ఉంది. ఈ 3 డిస్ట్రిక్ట్స్ నుంచి ఎక్కువ చేస్తున్నారు. ఈ డిస్ట్రిక్ట్స్లో ఉండేవాళ్ళు ఏంటంటే వాళ్ళే యాడ్స్ పెడతారు. వాళ్ళు పెట్టే యాడ్స్ ఎట్లా పెడతారంటే ముందు హైదరాబాద్లో ఒక పెట్టిన యాడ్ ఒకటి చూస్తారు. చూసి అతనికి కాల్ చేస్తారు. కాల్ చేసి మేము కొంటాము, కాకపోతే మీది కారే కానీ ఆర్సీ చూడలేదు, మీ ఆధార్ కార్డు చూడాలా, మీ ఆధార్ కార్డు ఆర్సీ చెక్ చేసుకుంటే కానీ మేము కొనం అని ఆధార్ కార్డు దాని ఆర్సీ తెప్పించుకుంటారు. తెప్పించుకొని ఆ కారు ఫోటోని OLXలోంచి కాపీ చేసుకొని వాడు మళ్ళీ ఒక యాడ్ పెడతాడనమాట. యాడ్ పెట్టి ఇప్పుడు మీరు కాల్ చేశారు, ఫస్ట్ ఒరిజినల్ అతను 5 lakhs పెడితే వీడు 3 lakhs పెట్టేస్తాడు. 3 lakhsకి మంచి కారు వచ్చింది అనగానే ఎవరైనా మన వాళ్ళు అబ్బు భలే కొత్త కారు కనపడుతుంది, ఇది 3 lakhs ఉందని చెప్పి టప్పన కాల్ చేస్తారు. కానీ మొబైల్ నెంబర్ మాత్రం నాది ఉంటుంది, వాడిది ఉంటుంది. వాడు కొత్తది పెట్టుకుంటాడు కాబట్టి వాడి నెంబర్ ఇచ్చుకుంటాడు. మీ దానికి ఎవరు కాల్ చేయరు, మీరు రేట్ ఎక్కువ పెట్టారు కదా, ఇది 3 lakhs మేము తక్కువ పెట్టా కాబట్టి మొత్తం నాకు చేస్తారు. కాల్ చేస్తే ఆర్సీ పంపుతా, ఎందుకంటే మీ దగ్గర నుంచి నేను తీసుకున్నాక ఈ ఆర్సీ అప్లోడ్ చేసేస్తా కాల్ చేసిన వాళ్ళకి. తర్వాత ఆధార్ కార్డు పంపిస్తా. ఇదే ఆధార్ కార్డులో ఉన్న పేరు మీద ఒక ఆర్మీ ఐడెంటిటీ కార్డు, ఒక ఆర్మీలో పనిచేస్తున్నట్లుగా ఒక క్రియేట్ చేసుకొని నేను ఆర్మీలో పనిచేస్తున్నానని చెప్పేసి అదొకటి పెట్టేస్తాను. నేను సికింద్రాబాద్ ఆర్మీలో చేస్తున్నా, నాకు మొన్నే ట్రాన్స్ఫర్ అయింది కాబట్టి ఇది అమ్మేసుకొని వెళ్దామని చెప్పేసి ఇంత చీప్గా పెట్టేసిన. మీరు ఒక పని చేయండి, 3 lakhs కదా, 1,50,000 వేసేస్తే నేను మా ట్రాన్స్పోర్ట్తో బుక్ చేసి మీ అడ్రస్కి పంపించేస్తా, డెలివరీ అప్పుడు మిగతా వేసేద్దరు, ముందైతే 50% పే చేస్తేనే నేను డెలివరీ చేస్తాను అంటాడు. ఆర్మీ ఆఫీసర్ అనగానే మన వాళ్ళకి, ఆర్మీ వాళ్ళు జెన్యూన్ దేశభక్తులు కదా, దేశం కోసం పోరాడే వాళ్ళు చీటింగ్ చేయరులే అని ఒక నమ్మకంతో ముందు 50% కట్టేస్తున్నారు. కట్టేసిన తర్వాత మా బాస్ ఒప్పుకోవట్లేదు, నువ్వు మొత్తం కడితే పంపుతా లేకపోతే లేదంటాడు. కొంతమంది సరే ఎట్లాగూ పోయినాయి కదా, కట్టేస్తే బండి అన్నం వస్తుంది అన్నట్లుగా మిగతా 50 కూడా కట్టేస్తున్నారు. కట్టిన తర్వాత కారు ఉండదు. అప్పుడు ఇక మొత్తం కట్టిన తర్వాత కాల్ చేస్తే వాడు లిఫ్ట్ చేయడు, లేకపోతే బ్లాక్ చేసి పడేస్తాడు. అప్పుడు వచ్చి కంప్లైంట్ చేస్తారు. అంటే ఇప్పుడు వచ్చిన కంప్లైంట్ వచ్చిన తర్వాత ఒకవేళ నిజంగా భరత్పూర్ దొరికాడు అనుకోండి, వాటితో పాటు ముందు ఆర్సీ పంపిన వాళ్ళు కూడా ఇబ్బంది పడాల్సి వస్తుందా? లేదు, ముందు వాళ్ళ తప్పేముంది, ముందు పెట్టుకున్న వాళ్ళు జెన్యున్గా పెట్టుకున్నారు. ఎవరైనా నమ్మకంతో కొంటాము అంటే మనం డాక్యుమెంట్స్ ఇస్తాం కదా. ముందే వీళ్ళకి కూడా పోలీసులు పిలుస్తారు కదా వెరిఫికేషన్ కోసం. అంటే వాళ్ళని ఒక విట్నెస్గా పెట్టుకోవచ్చు. అంటే ఆర్సీని అప్లోడ్ చేసినందుకు విట్నెస్గా కోర్టుకి రావాల్సి వస్తుంది, తప్పదు. మిస్యూజ్ అయితే అటువంటి పడకుండా ఉండాలంటే ఏం చేయాలంటారు? అటువంటి ఇబ్బందులు పడకుండా ఉండాలంటే ఇప్పుడు నేను నా కార్ పెట్టాను, ఒకటండి ఇందులో ఎవడో ఫోన్ చేసి వాట్సాప్లో ఆర్సీ పెట్టు అంటే వాట్సాప్లో చూసి ఎవరైనా కారు కొంటారా చెప్పండి? వాట్సాప్లో ఎందుకు పెట్టాలా? నువ్వు రా, ఇంటికి రా, బండి చూసుకున్న తర్వాత నీకు ఒరిజినల్ చూపిస్తానని చెప్పాలా? రైట్, ఇది కరెక్ట్. బండి చెక్ చేసుకోకుండా నీ బండి నేను కొంటాను అన్నాడు అంటే వాడు సంథింగ్ సస్పిషియస్ కదా, సస్పెక్ట్ చేయాలా? ఎవరైనా సరే బయట కనపడే రంగును బట్టో రూపును బట్టో కొనరు. బండి అనేది కండిషన్ బట్టి కొంటారు. స్మూత్ రన్నింగ్ ఉండి కొత్తగా ఉండి ఇంజిన్ బాగా ఉంటే పికప్ అది బాగుంటే చూసుకొని కొంటారు. అసలు ట్రయల్ కొట్టకుండా నేను కొనేస్తాను, నీకు 3 lakhs నేను హాఫ్ పేమెంట్ చేసేస్తానంటే అది సస్పిషియస్ విషయం. ఇప్పుడు ఏంటంటే ఈ రాజస్థాన్ వాళ్ళు 2 విధాలు, మనం యాడ్ పెట్టినా మనల్ని బోల్తా కొట్టిస్తారు, వాడు యాడ్ పెట్టినా బోల్తా కొట్టిస్తారు. మనం యాడ్ పెట్టామనుకోండి, ఒక బండనే కాదు, ఈవెన్ చిన్న ఫోన్ పెట్టినా సరే మీరు 500 రూపాయలు ఫోన్ పెడితే 50,000 కాజేస్తాడు. ఒక చిన్న ఫోన్ పెట్టారనుకోండి, కాల్ చేసి మీ ఫోన్ నచ్చింది రేట్ చెప్పండి అంటాడు. మీరు 5,000 చెప్పారు,
ఓకే 5,000 అయితే నేను కట్టేస్తా, ఇప్పుడు నేను కొంచెం దూరంలో ఉన్నా, నేను మా మనిషిని పంపిస్తా, డబ్బులు అయితే నేను కట్టేస్తాను, రేపు మా మనిషి వస్తాడు, మా మనిషికి ఇచ్చేయండి ఫోన్ అంటాడు. సరే ఆన్లైన్లో డబ్బులు కడుతున్నాడు అంటే మీరు కండిషన్లో ఉందా ఫోన్ లేదా అంటాడు. మంచి కండిషన్లో ఉందా, పని చేస్తుందని చెప్తాం. సరే ఒక పని చేస్తాను, ముందు ఒక 5 రూపీస్ పంపించి చూస్తా, వస్తే కనుక మిగతా 5,000 పంపిస్తా అంటాడు. ఒక 5 రూపీస్ పంపిస్తాడు, వస్తాయి. వచ్చిన తర్వాత ఒక క్యూఆర్ కోడ్ పంపుతాడు. 50,000కి ఒక క్యూఆర్ కోడ్ పంపించేస్తాడు. క్యూఆర్ కోడ్ పంపించి ముందు అడుగుతాడు, మీ దాంట్లో బ్యాలెన్స్ ఎంత ఉందని చెప్పేసి మంచి మాటలు చెప్పి, అక్కడ కూడా ఇదే, నేను ఆర్మీలో పనిచేస్తున్నా, మేము చీటింగ్ చేయము, మేము ఆర్మీలో నుంచి బయట రావడం కుదరదు, అందుకనే నేను ముందు డబ్బులు కడతా, తర్వాత మా మనిషిని పంపిస్తా అని చెప్తాడు. మా బ్రదర్ కోసం కొంటున్నా, మా బ్రదర్ బయట సివిల్ జాబ్ చేస్తున్నాడు, ఆయన వచ్చి తీసుకుంటాడని చెప్తాడు. చెప్పి క్యూఆర్ కోడ్ పంపించేటప్పుడు బ్యాలెన్స్ ఎంత ఉందని అడుగుతాడు. మీరు ఏదో పేటిఎం, ఇప్పుడు యూపీఐ అన్నీ కూడా అకౌంట్స్కి లింక్ కాబట్టి ఏదో 50,000 30,000 చెప్తారు. మీరు చెప్పిన ఎంత చెప్తే అంత అమౌంట్ అందులో పెట్టేసి క్యూఆర్ కోడ్ పంపిస్తాడు. క్యూఆర్ కోడ్ పంపించి మీరు ఇది స్కాన్ చేయండి, స్కాన్ చేస్తే మీకు 5,000 వచ్చేస్తాయి అంటాడు. స్కాన్ చేసిన తర్వాత ప్రొసీడ్ టు పే అనే ఆప్షన్ వస్తుంది. ప్రొసీడ్ టు పే, ఓకే, అవును. అంటే ఇప్పుడు నేను స్కాన్ చేసి ప్రొసీడ్ టు పే నొక్కితే నా అకౌంట్లో నుంచి ప్రొసీడ్ టు పే అని అర్థం. వాడేం చెప్తా అంటే, నేను పంపించిన కోడ్ కదా ఇది, ప్రొసీడ్ టు పే అంటే నేను ప్రొసీడ్ టు పే అని అర్థం, కాబట్టి మీరు అది నొక్కేయండి, నీకేం కాదంటాడు. వీళ్ళు ప్రొసీడ్ టు పే ప్రెస్ చేస్తారు. చేయగానే వీళ్ళ అకౌంట్లో డబ్బులు 50,000 ఆడికి వెళ్ళిపోతాయి. మెసేజ్ వస్తుంది, యువర్ 50,000 ఈజ్ ట్రాన్స్ఫర్ టు సో అండ్ సో, థ్యాంక్ యూ అని చెప్పి ఒక మెసేజ్ వస్తుంది. అది చూసుకున్నాక నా అకౌంట్ డబ్బులు పోయినట్టున్నాయి, మళ్ళీ కాల్ చేస్తారు. కాల్ చేస్తే ఇది పొరపాటు జరిగింది, ఇక్కడ సిస్టమ్ డౌన్ అయ్యింది, నేను రిఫండ్ చేస్తున్నా, ఇంకొక క్యూఆర్ కోడ్ పంపుతాడు. ఇది స్కాన్ చేయండి, ఇప్పుడు 50,000 రిటర్న్ వచ్చేస్తాయి అంటాడు. అది స్కాన్ చేస్తే కనుక ఇంకో ఉన్న డబ్బులు కూడా వెళ్ళిపోతాయి. ఇట్లా మనం యాడ్ పెట్టినా క్యూఆర్ కోడ్లు పంపించి డబ్బులు లాగేస్తాడు. వాడు యాడ్ పెడితేనేమో ఆర్మీ ఆఫీసర్ని నేను చీటింగ్ చేయను, నేను దేశం కోసం పోరాడుతున్నా అని చెప్పి మాయ మాటలు చెప్పి 50% వేయండి, 20% వేయండి, 30% వేయండి అని చెప్పి ఇట్లా ఫస్ట్ కొంత వేయించుకోవడం, తర్వాత మిగతా వేస్తే వెహికల్ ఇస్తా లేకపోతే లేదని చెప్పి ఇంకొంచెం కొంచడానికి ట్రై చేయటం, ఇలా చీటింగ్ చేస్తున్నారు. చెప్పండి. ఓఎల్ఎక్స్లో కనుక ఆర్మీ ఆఫీసరు అని ఎవరైనా అన్నాడు అంటే అది భరత్పూర్ చీటర్ అని అర్థం చేస్తారు, భరత్పూర్ బ్యాచ్ అని అర్థం. అంతే. Hello, this is Renu Desai. Please subscribe to iDream. Subscribe iDream. Please subscribe iDream. Please subscribe to iDream. For more videos, subscribe iDream. Hi, this is Revati Chaudhary. For more videos, please subscribe iDream. For more videos, please subscribe iDream. మీరందరూ కూడా iDream ఛానల్ని సబ్స్క్రైబ్ చేయాలని కోరుకుంటున్నాను. I'm Sucharita, Home Minister of Andhra Pradesh. For more videos, subscribe iDreams.